마지막 무도회가 시작되기 전 홀 안에는 이상한 정적이 감돌았다. 샹들리에 빛은 찬란했지만 어쩐지 조금 슬퍼 보였고, 사람들은 웃고 있었지만 그 웃음 뒤에는 모두 다른 이별을 숨기고 있었다. 너는 검은 빗옷자락을 정리하며 내 쪽으로 천천히 걸어왔고, 나는 그 순간 이 밤이 오래가지 않으리라는 것을 직감했다. 어떤 아름다움은 너무 완벽해서 처음 마주치는 순간 이미 끝에 그림자까지 함께 되려니까 음악이 시작되고 우리는 말없이 손을 맞잡았다. 수많은 사람들 사이에서 오직 너와 나만이 남은 듯 세상은 느리게 회전했고, 시간은 유리잔 속의 빛처럼 흔들렸다. 우리는 그동안 못다한 말들을 굳이 꺼내지 않았다. 어차피 모든 이별은 마지막 순간보다 그 직전의 침묵 속에서 이미 다 말해지고 있었으므로, 피아노는 오래된 궁전 바닥 위를 미끄러지는 왈츠의 첫걸음처럼 시작되고, 바이올린은 회전하는 드레스 자라처럼 우아하게 원을 그리며, 철로는 숨기고 있던 슬픔을 품은 채 낮게 흔들리고, 컨트라베이스는 무도회의 바닥을 떠받치는 검은 운명처럼 울린다. 너의 손은 따뜻했고 눈빛은 이상하리만 찐말 같다. 마치 오늘이 끝이라는 걸 이미 받아들인 사람처럼 나는 그 평온함이 더 슬펐다. 울거나 붙잡거나 원망할 수 있다면 차라리 쉬웠을 텐데, 너는 너무 다정했고 너무 단정했으며, 그래서 우리의 마지막은 오히려 더 비극적인 품위를 띄었다. 우리는 빙글빙글 돌며 점점 더 느려지는 음악을 따라갔고, 그 안에서 나는 사랑이 끝나가는 소리를 들었다. 부서지는 소리가 아니라 조용히 내려놓는 소리를 들었다. 마지막 무도회여, 찬란하고도 슬픈 밤이여, 끝을 알면서도 왜 이토록 아른거린다. 나는 너와 함께 마지막 춤을 추며 처음 사랑에 빠지던 순간보다 더 깊이 너를 바라본다. 헤어짐은 늘 잃는 일이라고만 믿었지만, 때로는 가장 진한 사랑의 표정으로 남기도 한다. 이 밤이 지나면 우리는 서로의 계절에서 사라지겠지만, 적어도 이 왈츠가 끝나는 순간까지는 세상의 모든 별빛이 우리를 위해 흔들리고 있다고 믿고 싶다. 춤은 끝나고 음악은 멎고 사람들은 각자의 길로 흩어지겠지. 드레스 자락은 멈추고 샹들리에 빛도 천천히 식어가겠지.
그러나 어떤 밤은 물리적으로 끝나도 그 여운이 한 사람의 생애 전체를 돌아다니며 계속 울린 거야. 나는 훗날 다른 도시의 다른 창문 앞에 서서도 문득 오늘의 음악을 떠올릴 것이다. 누군가의 손을 잡고 있으면서도 잠깐 너의 온도를 기억할지도 모른다. 그것이 배신은 아닐 것이다. 오히려 진짜 사랑이라. 사라진 뒤에도 사람의 움직임과 호흡과 눈빛 속에 하나의 품격으로 남는 것인지도 모른다. 너는 떠나겠지만 너와 추던 마지막 춤은 내 안에서 오래도록 계속될 것이다. 부디 기억해줘. 우리는 아름답게 헤어지려 했고 끝나는 순간까지 서로를 망가뜨리지 않으려 했다는 걸. 그 다정한 절제가 우리 사랑의 마지는 처럼이었다는 걸. 마지막 무도회여 내 젊음의 가장 빛나는 대박이여. 피아노의 회전 바이올린의 금빛 선율 절로에 숨겨진 눈물 콘트라베이스 운명적인 발걸음이 홀 전체를 가득 채울 때 나는 너를 놓아준다. 그러나 그 놓아줌은 포기가 아니라 아름다웠던 것을 끝까지 아름답게 남기려는 마지막 예다. 그리고 음악이 완전히 멎은 뒤에도 내 심장은 검은 하늘을 가로질러 흰새 한 마리가 날아가는 것을 본 적이 있다. 그 순간 나는 이상하게도 구원이라는 단어를 떠올렸다. 세상은 늘 어둠과 빛이 그렇게 단순하게 나뉘지 않지만 때로는 단 하나의 선명한 움직임이 오래된 절망을 흔들어 놓는다. 너를 잃은 뒤에 나는 오랫동안 밤의 편에 서 있었다. 무엇을 보아도 끝을 먼저 상상했고 무엇을 들어도 이별의 예감부터 헤아렸으며 행복은 내게 잠시 빌렸다가 곧 회수해가는 것이라고 믿었다. 그런데 어느 날 아주 우연히 구름 사이를 가르며 날아가던 흰새를 보며 나는 아직 끝나지 않은 무언가가 있다는 걸 느꼈다. 너는 없고 네 자리는 차갑고 내 상처는 여전한데도 세상 어딘가에서는 여전히 빛이 형태를 만들고 있다는 사실을. 피아노는 어두운 하늘 아래 떨어지는 작은 빛의 점처럼 또렷하고 첼로는 절망의 바닥까지 내려가 본 사람의 낮은 고백처럼 흐르며 콘트라베이스는 거대한 밤의 무게를 천천히 떠받치고 바이올린은 그 밤을 찢고 지나가는 흰날개 궤적처럼 선명하다. 나는 한때 네가 나의 전부라고 믿었다. 그래서 네가 떠났을 때
세상의 절반이 함께 꺼졌다고 생각했다. 하지만 사람은 생각보다 더 많은 상실을 견디고 생각보다 더 늦게 다시 숨을 배우며 생각보다 더 조용한 방식으로 희망을 회복한다. 그 희망은 결코 화려하지 않다. 누군가를 완전히 잊는 일도 아니고 아무 일 없었다는 듯 웃는 일도 아니다. 다만 오늘을 내일 쪽으로 조금 밀어두는 힘, 그 정도의 연약하고도 끈질긴 빛이다. 검은 하늘과 힘세요, 나의 가장 어두운 밤을 지나가는 조용한 표적이여. 너는 왜 아무 말 없이도 나를 울게 만드는가? 나는 아직 완전히 나아지지 않았고 아직도 네 이름 앞에서 쉽게 흔들리지만 그럼에도 불구하고 다시 걷고 싶어진다. 다시 사랑하고 싶어진다. 다시 믿어보고 싶어진다. 검은 하늘이 끝이라는 뜻은 아니며 흰새 한 번의 비행만으로도 사람의 마음은 오래 잠겨있던 창을 열 수 있다는 것을 오늘의 노래가 증명해 주기를 바란다. 너는 내 삶에서 사라졌지만 너를 잃고 난 뒤에 내가 누구인지 묻는 시간이 남았다. 나는 그 질문 앞에서 오랫동안 무너졌고 무너진 만큼 이전보다 조금 더 깊어졌다. 상실은 사람을 빈 껍데기로만 만들지 않는다. 때로는 그 빈자리 덕분에 더 넓은 하늘을 보게 한다. 고통은 아름답지 않지만 고통을 지나온 사람이 가지는 시선에는 다른 종류의 자비가 생긴다. 나는 이제 울고 있는 누군가를 쉽게 지나치지 못하고 늦게 오는 사람의 사정을 먼저 상상하게 되었으며 끝내 남겨진 것들의 가치를 조금 더 오래 붙든다. 아마 이것이 너를 잃고 내가 배운 가장 슬프고도 귀한 언어일 것이다. 그러니 이 노래는 절망의 기록이 아니라 절망을 지나도 아직 남아있는 날개의 증거다. 어둠은 끝이 아니라 배경일지도 모른다. 빛이 더 멀리 보이게 하는 거대한 캔버스일지도 모른다. 그 위를 가로지르는 한 줄의 생명만으로도 사람은 다시 내일을 상상할 수 있으니까. 검은 하늘과 힘세요, 피아노의 정광, 첼로의 상처, 컨트라베이스의 밤, 바이올린의 비상으로 이루어진 이 노래 위에 나는 나의 잃어버린 용기를 조금씩 되찾는다. 완전히 치유되지 않아도 괜찮다. 완전히 잊지 못해도 괜찮다.
중요한 것은 오늘도 내가 어둠을 지나 아직 날 수 있는 무언가를 바라보았다는 사실이다. 해가 지기 직전에 하늘은 늘 끝과 시작을 동시에 품고 있다. 붉은 노을이 산등성이를 타고 천천히 번질 때 세상은 마치 자신이 곧 어두워질 것을 알고 있으면서도 가장 찬란한 색으로 마지막을 오래 밀어올리는 것만 같다. 너와 마지막으로 마주보던 저녁도 그랬다. 우리는 서로를 미워하지 않았고 오히려 너무 오래 아껴서 지쳐버린 사람들처럼 조용히 앉아 있었다. 말을 고르면 고를수록 더 멀어지는 대화 속에서 노을만이 우리 대신 타오르고 있었다. 그 붉은 빛은 이상할 만큼 아름다웠고 그래서 더 슬펐다. 사랑이 무너지는 장면은 늘 폭풍 같을 거라 생각했는데 실제로는 이렇게 고요하고 단정하고 아름답게 끝날 수도 있다는 걸 그날 처음 알았다. 어떤 이별은 상처보다 품위가 먼저 남는다. 그래서 더 오래 잊히지 않는다. 피아노는 기울어진 햇살이 창틀을 따라 길게 미끄러지는 것처럼 투명하게 흐르고 바이올린은 붉은 하늘 위를 가르는 마지막 빛의 선처럼 높게 떨리며 첼로는 아직 식지 않은 감정의 중심처럼 낮고 따뜻하게 울리고 콘트라베이스는 저물어가는 하루의 바닥처럼 묵직한 그림자를 만든다. 너는 내게 작별을 말하면서도 한 번도 차가운 얼굴을 하지 않았다. 그래서 나는 차라리 울고 소리치고 미워하고 싶었다. 그랬다면 덜 아름다웠을 것이고 덜 아름다웠다면 덜 오래 아팠을지도 모르니까. 하지만 너는 마지막까지 다정했고 나는 그 다정함 앞에서 끝내 아무 말도 세게 할 수 없었다. 우리는 서로를 망치지 않기 위해 멀어지는 사람들이 되었다. 지켜내지 못한 사랑이면서도 끝내 더럽히고 싶지 않았던 사랑. 아마 그날의 노을이 붉었던 이유는 하늘도 그런 마음의 결을 알고 있었기 때문일 것이다. 붉은 노을에 서곡이 울린다. 끝을 알리면서도 너무 눈부셔서 차마 외면할 수 없는 음악이 울린다. 나는 그 빛 속에서 너를 본다. 떠나가는 사람의 얼굴이라기보다 한 시절을 끝까지 정직하게 사랑한 사람의 얼굴을 본다. 노을은 결국 밤에게 자리를 내주지만 그 짧은 타오름 하나로 하루 전체를 다시 기억하게 만들듯 너와 나의 마지막도 끝난 뒤에야 더 깊은 색으로 내 안에 번져간다. 붉은 노을에 서고가 사라지기 직전에 찬란하며 너는 내게 말한다. 사랑의 끝도 때로는 하나의 예술처럼 남을 수 있다고. 시간이 지나면 사람들은 마지막 장면만 기억하려 하지만 나는 오히려 그 장면을 가능하게 했던 긴 하루들을 생각한다. 너와 웃었던 봄날들, 비를 피하던 골목들, 별말 없이 걷던 밤길과 작은 다툼 뒤에 서툰 화해들. 그
모든 것이 있었기에 우리의 마지막은 단순한 끝이 아니라 하나의 기낙장처럼 느껴졌다. 나는 이제 그 사실을 부정하지 않으려 한다. 도중에 멀어졌다고 해서 처음의 진심이 사라지는 것은 아니며, 마지막이 슬펐다고 해서 전부가 실패였던 것도 아니다. 오히려 아주 짙게 사랑한 사람들만이 이렇게 아름답게 저무는 법을 배운다. 그 저무름은 패배가 아니라 빛이 다른 형태로 이동하는 순간인지도 모른다. 낮의 불꽃이 밤의 별빛으로 넘어가듯 우리의 사랑도 내 안에서 다른 기억의 빛으로 오래 남을 것이다. 노을은 붙잡을 수 없어서 더 오래 바라보게 된다. 사람도 어쩌면 그렇다. 영원히 머물 것 같지 않은 순간 앞에서 우리는 비로소 가장 진심이 된다. 붉은 노을에서 곡이 다시 울린다. 피아노의 저녁빛, 바이올린의 붉은 선철로의 마지막 온기, 컨트라베이스에 깊어지는 그림자가 하나가 될 때 나는 조용히 인정한다. 우리는 끝났지만 한때 정말로 눈부셨다고. 너는 떠났지만 그 저녁은 내 안에서 아직도 서서히 타오른다고. 그리고 해가 완전히 져버린 한밤을 견딜 수 있게 된다고. 기억은 늘 직선으로 오지 않고 긴 회랑처럼 돌아서 도착한다. 한쪽 벽에는 웃고 있던 너의 옆 얼굴이 걸려있고, 다른 쪽 벽에는 내가 끝내 말하지 못한 문장들이 그림자처럼 늘어서 있다. 나는 그 사이를 천천히 걸으며 발소리가 너무 크게 울리지 않도록 조심한다. 왜냐하면 어떤 기억은 조금만 건드려도 그 안에 갇혀있던 슬픔이 한꺼번에 무너져 내리기 때문이다. 우리는 서로를 사랑했지만 완전하게 이해하지는 못했고, 이해하지 못했지만 끝내 외면하지도 못했다. 그 미완의 다정함이야말로 지금까지도 나를 가장 오래 붙드는 이유인지도 모른다. 사람은 완성된 것보다 완성되지 못한 것을 더 오래 생각하니까. 그래서 나는 오늘도 이 회랑을 지나며 끝나지 못한 대화의 문 앞에 자꾸만 멈춰선다. 피아노는 긴 복도를 따라 퍼지는 메아리처럼 차분하게 이어지고, 철로는 오래된 벽지 뒤에 숨은 체온처럼 은은하게 깔리며, 컨트라베이스는 발밑에 돌바닥처럼 무겁고 확실한 시간을 만들고, 바이올린은 열린 창틈으로 스며드는 옛바람처럼 가늘게 끈다. 내가 기억하는 너는 언제나 조금 뒤를 돌아보던 사람이었다. 쉽게 마음을 열지 않지만 한 번 연 마음은 오래 품던 사람. 그래서 나는 네 침묵 속에도 뜻이 있다고 믿었고, 그 믿음은 때로 맞았고 때로 너무 외로웠다. 사랑은 말로만 잘하지 않는다지만 말하지 않은 마음이 늘 아름답기만 한 것은 아니다. 우리는 서로를 아끼면서도 자주 놓쳤고, 서로를 향하면서도 자주 어긋났으며, 그 어긋남 속에서 점점 더 조용한 사람이 되어갔다. 그러나 조용해진다고 해서
향해도 너에게 닿지 못하는 이 긴통로를 걷는다. 한 걸음마다 오래된 웃음이 흔들리고, 한 걸음마다 미쳐 닿지 못한 상처가 다시 열린다. 그래도 나는 돌아가지 않는다. 왜냐면 이 회랑의 끝에는 비록 너는 없어도 너를 지나 여기까지요 내가 서 있기 때문이다. 기억은 아프지만 동시에 나를 증명한다. 내가 진심으로 사랑했던 사람, 내가 진심으로 흔들렸던 시간, 내가 한때 분명히 살아있었다는 사실을. 언젠가 이 회랑의 벽들은 모두 허물어질까? 아니면 나는 평생 이 안에서 다른 계절의 발소리를 들으며 살게 될까? 정답은 모르지만 이제는 조금 알 것 같다. 기억의 목적은 붙잡아두는 데만 있지 않다는 것을. 때로는 지나온 자신을 이해하게 하고, 때로는 더 다정한 사람이 되게 하며, 때로는 다시는 같은 상처를 반복하지 않게 만드는 데 있다는 것을. 너는 떠났지만 너와의 시간은 여전히 내 안에서 작동한다. 누군가 울고 있을 때 더 오래 곁에 머무르게 하고, 누군가 망설일 때 더 조심히 손을 내밀게 하며, 사랑의 끝이 무너짐만은 아니라는 것을 믿게 한다. 그러니 이 노래는 미로가 아니라 통으로다. 과거에 갇히기 위한 노래가 아니라 과거를 지나 더 넓은 사람이 되기 위한 노래다. 오래된 회랑 끝에 창 하나가 열리고, 그 너머로 아주 얇은 빛이 그려온다. 나는 그 빛이 네가 아니라 해도 괜찮다고 생각한다. 중요한 것은 이제 내가 다시 앞으로 걸을 수 있다는 사실이니까. 기억의 회랑을 지나 피아노의 발소리와 첼로의 숨결과 콘트라베이스의 시간, 바이올린의 빛이 나를 데리고 간다. 끝나지 못한 사랑의 복도를 지나 이제는 끝낼 수 있는 사랑의 이해로 나는 조금 더 천천히, 그러나 분명히 다음 계절의 문 앞에 선다. 한 장의 낙엽이 떨어지는데도 긴 시간이 필요하다. 바람은 몇 번이나 방향을 바꾸고, 나무는 마지막까지 손끝을 놓지 않으려 가지를 흔들며, 그 끝에 얇은 제 땅을 향해 천천히 내려온다. 우리의 사랑도 꼭 그랬다. 겉으로는 아무 일 없는 계절처럼 보였지만 실은 오래전부터 작은 균열들이 마른 결 사이를 따라 퍼지고 있었다. 너의 한숨이 조금 길어지고, 나의 질문이 조금 짧아지고, 함께 있는 시간이 여전히 익숙한데도 어딘가 설명되지 않는 공백이 점점 넓어지던 날들. 누군가는 이별을 단순한 사건이란 말하지만 나는 안다.
이별은 하나의 큰 폭발이 아니라 수많은 작은 포기와 망설임과 침묵이 쌓여 마침내 한 계절 전체를 바꾸는 긴 과정이라는 것을. 그래서 우리는 헤어진 날보다 헤어지기 오래전부터 조금씩 멀어지고 있었는지도 모른다. 피아노는 바람에 쓸려가는 마른 잎의 결처럼 가볍고 쓸쓸하게 흐르고, 첼로는 가을 저녁에 길어진 그림자처럼 낮고 따뜻하게 깔리며, 컨트라베이스는 낙엽 아래 숨어있는 젖은 흙의 무게처럼 깊고 단단하게 울리고, 바이올린은 나무 끝에서 마지막까지 떨리던 한 장의 잎새처럼 섬세하게 흔들린다. 우리는 서로를 사랑하지 않게 된 것이 아니었다. 오히려 사랑했기 때문에 더 오래 버티려 했고, 버티려 했기 때문에 더 늦게 말하게 되었으며, 더 늦게 말했기 때문에 결국 더 많은 것을 놓쳤다. 네가 지친 얼굴로 웃던 저녁들을 나는 기억한다. 괜찮다고 말하면서도 조금씩 멀어지던 눈빛을 기억한다. 그때 나는 너를 붙잡는 것이 사랑이라 생각했지만, 지금 생각해보면 가장 먼저 해야 했던 것은 붙잡음이 아니라 이해였는지도 모른다. 사람은 각자의 계절을 다르게 통과하고, 사랑하는 두 사람이라 해도 같은 속도로 시들지 않는다는 사실을 너무 늦게 알았다. 낙엽의 연대기여, 천천히 무너지는 사랑의 기록이여, 너는 왜 이렇게 조용한 모습으로도 한 사람의 가슴을 오래 흔들어 놓는가. 잎은 한 번에 다 떨어지지 않고, 마음도 한 번에 다 식지 않는다. 그래서 이별은 끝난 뒤보다 끝나가는 동안 더 아프다. 나는 오늘도 발밑에 마른 소리를 들으며 우리의 계절이 어떻게 접어들었는지 다시 떠올린다. 낙엽의 연얘기여, 사라짐의 역사여, 너는 말해준다. 끝은 아차 넘고지 이제 나는 낙엽을 볼 때마다 슬픔만 생각하지 않는다. 떨어지는 것은 죽음만이 아니라 귀환이기도 하다는 걸 배웠기 때문이다. 잎은 나무를 떠나 땅으로 내려와 다음 계절의 흙이 되고 또 다른 숨의 밑거름이 된다. 어쩌면 사랑도 그럴지 모른다. 함께한 시간이 끝났다고 해서 완전히 허무로 사라지는 것이 아니라, 남겨진 사람의 말투를 바꾸고 눈빛을 바꾸고 다음 관계에서 더 조심히 손을 내밀게 만드는 방식으로 다른 생의 토양이 되어남는 것. 너와의 끝도 내게는 그런 의미로 남아있다. 나는 여전히 가을이 오면 마음이 조금 약해지지만 그 약해짐을 부끄러워하지 않으려 한다. 그만큼 내가 한때 분명하게 사랑했다는 증거이니까. 그리고 사랑이 지나간 자리에서조차 사람은 조금 더 나은 방향으로 자라날 수 있으니까. 떨어지는 것을 붙잡지 못하는 날도 있다. 그러나 붙잡지 못했다고 해서 그나날이 헛된 것은 아니다. 바람이 지나간 자리에 남는 결처럼 사라진 것들은 늘 다른 방식으로 남는다. 낙엽의 연대기여, 저물어가는 계절의 긴 노래여,
비로소 이해한다. 이별은 단지 잃어버리는 일이 아니라 사랑이 다른 형태의 기억과 성숙으로 이동하는 과정일 수 있다는 것을, 그래서 오늘 발밑에서 바스락거리는 모든 낙엽은 슬픔의 소리이면서도 다음 봄을 준비하는 아주 오래된 서곡이다. 한 장의 낙엽이 떨어지는데도 긴 시간이 필요하다. 바람은 몇 번이나 방향을 바꾸고 나무는 마지막까지 손끝을 놓지 않으려 가지를 흔들며 그 끝에 야윗은 제 땅을 향해 천천히 내려온다. 우리의 사랑도 꼭 그랬다. 겉으로는 아무 일 없는 계절처럼 보였지만 실은 오래전부터 작은 균열들이 마른 결 사이를 따라 퍼지고 있었다. 너의 한숨이 조금 길어지고 나의 질문이 조금 짧아지고 함께 있는 시간이 여전히 익숙한데도 어딘가 설명되지 않는 공백이 점점 넓어지던 날들, 누군가는 이별을 단순한 사건이라 말하지만 나는 안다. 이별은 하나의 큰 폭발이 아니라 수많은 작은 포기와 망설임과 침묵이 쌓여 마침내 한 계절 전체를 바꾸는 긴 과정이라는 것을, 그래서 우리는 헤어진 날보다 헤어지기 오래전부터 조금씩 멀어지고 있었는지도 모른다. 피아노는 바람에 쓸려가는 마른 잎의 결처럼 가볍고 쓸쓸하게 흐르고, 철로는 가을 저녁에 길어진 그림자처럼 낮고 따뜻하게 깔리며, 콘트라베이스는 낙엽 아래 숨어있는 젖은 흙의 무게처럼 깊고 단단하게 울리고, 바이올린은 나무 끝에서 마지막까지 떨리던 한 장의 잎새처럼 섬세하게 흔들린다. 우리는 서로를 사랑하지 않게 된 것이 아니었다. 오히려 사랑했기 때문에 더 오래 버티려 했고, 버티려 했기 때문에 더 늦게 말하게 되었으며, 더 늦게 말했기 때문에 결국 더 많은 것을 놓쳤다. 네가 지친 얼굴로 웃던 저녁들을 나는 기억한다. 괜찮다고 말하면서도 조금씩 멀어지던 눈빛을 기억한다. 그때 나는 너를 붙잡는 것이
사랑이라 생각했지만 지금 생각해보면 가장 먼저 해야 했던 것은 붙잡음이 아니라 이해였는지도 모른다. 사람은 각자의 계절을 다르게 통과하고 사랑하는 두 사람이라 해도 같은 속도로 시들지 않는다는 사실을 너무 늦게 알았다. 낙엽의 연대기여 천천히 무너지는 사랑의 기록이여 너는 왜 이렇게 조용한 모습으로도 한 사람의 가슴을 오래 흔들어 놓는가. 잎은 한 번에 다 떨어지지 않고 마음도 한 번에 다 식지 않는다. 그래서 이별은 끝난 뒤보다 끝나가는 동안 더 아프다. 나는 오늘도 발밑에 마른 소리를 들으며 우리의 계절이 어떻게 저물었는지 다시 떠올린다. 낙엽의 연대기여 사라짐의 역사여 너는 말해준다. 끝은 한 채라고 오지 않으며 저 바다에 느린 문장이 있다는 것을. 이제 나는 낙엽을 볼 때마다 슬픔만 생각하지 않는다. 떨어지는 것은 죽음만이 아니라 귀환이기도 하다는 걸 배웠기 때문이다. 잎은 나무를 떠나 땅으로 내려와 다음 계절의 흙이 되고 또 다른 숨의 밑거름이 된다. 어쩌면 사랑도 그럴지 모른다. 함께한 시간이 끝났다고 해서 완전히 허물어 사라지는 것이 아니라 남겨진 사람의 말투를 바꾸고 눈빛을 바꾸고 다음 관계에서 더 조심히 손을 내밀게 만드는 방식으로 다른 생의 토양이 되어 남는 것. 너와의 끝도 내게는 그런 의미로 남아있다. 나는 여전히 가을이 오면 마음이 조금 약해지지만 그 약해짐을 부끄러워하지 않으려 한다. 그만큼 내가 한때 분명하게 사랑했다는 증거이니까. 그리고 사랑이 지나간 자리에서조차 사람은 조금 더 나은 방향으로 자라날 수 있으니까. 떨어지는 것을 붙잡지 못하는 날도 있다. 그러나 붙잡지 못했다고 해서 그 나날이 헛된 것은 아니다. 바람이 지나간 자리에 남는 결처럼 사라진 것들은 늘 다른 방식으로 남는다. 낙엽의 연대기여 저물어가는 계절의 긴 노래여 피아노의 바라 털로의 황혼 콘트라베이스의 젖은 물 바이올린의 마지막 떨림이 함께 울릴 때 나는 비로소 이해한다. 이별은 단지 잃어버리는 일이 아니라 사랑이 다른 형태의 기억과 성숙으로 이동하는 과정일 수 있다는 것을 금에서 오늘 발밑에서 바스락거리
강 위에 뜬 다른 일 나보다 먼저 너를 기억하는 것만 같아. 물결이 아주 조금만 흔들려도 달빛은 쉽게 부서지는데, 이상하게 그 부서진 조각들 속에서 네 얼굴이 더 선명해진다. 우리가 함께 강가를 걷던 밤들, 말보다 발걸음이 더 길었던 대화들, 서로를 향한 마음을 달면서도 굳이 서두르지 않았던 시간들, 강물은 모든 것을 흘려보내는 척하면서도 실은 가장 오래된 것들을 제바닥에 가라앉혀 보관하는 법을 안다. 그래서인지 나는 이 강 앞에만 서면 내가 잊었다고 믿었던 감정들이 다시 발목을 붙잡는다. 달빛은 차갑지만 기억은 따뜻하고, 밤은 고요하지만 마음은 이상하게 더 큰 소리를 낸다. 나는 오늘도 그 소리를 들으며 천천히 너를 불러본다. 피아노는 강 위로 퍼지는 은빛 파문처럼 맑고 길게 번지고, 철로는 강바닥의 어둠처럼 부드럽고 깊게 흐르며, 컨트라베이스는 멀고 낮은 조류의 움직임처럼 묵직하게 숨쉬고, 바이올린은 달빛이 물결 위에서 떨리는 순간을 가늘게 그린다. 넌 오늘 말했다. 사랑은 잡는 것이 아니라 함께 흘러가는 것이라고. 그래서 우리는 서로를 억지로 붙잡지 않았고, 그 자유로움 속에서 오히려 더 깊이 사랑하게 되었다. 하지만 강도 어느 지점에서는 갈라지고, 사람의 삶 또한 한 방향으로만 흐르지 않는다. 결국 우리는 서로 다른 강줄기를 따라 멀어졌고, 한때 같은 달빛 아래 걷던 두 그림자는 이제 각자의 남을 따로 건너야 하는 운명이 되었다. 그럼에도 신기하게도 다른 늘 두 사람을 동시에 비출 수 있었다. 강 위에 달아 나의 느린 이별아, 흘러가는 모든 것들 위에 왜 너는 그렇게 오래 머무는가. 나는 떠난 사람을 붙잡지 않으려 했지만, 떠난 시간을 놓아주는 일은 늘 더디기만 하다. 달빛이 물에 닿아 수천 개로 나뉘듯 내 마음도 수없이 나뉘어 여전히 너를 향한다. 돌아오지 않아도 좋다. 다만 우리가 함께 걷던 그 밤이 이 세상 어디에서도 헛된 장면으로 지워지지 않기를. 강 위에 달아 오래된 증인이여, 우리의 사랑이 한때 분명히 빛났다고 말해다오. 시간이 지나면 사람은 변하고, 변한 사람은 예전의 자신을 낯설어하게 된다. 나 또한 이제는 그 시절의 나와 조금 다르다. 더 조용해졌고 더 천천히 기대하며, 기다림의 끝을 쉽게 믿지 않게 되었다. 하지만 네가 내 삶에 남긴 결은 아직도 살아있다. 어떤 밤에는 누군가의 손을 잡을 때 문득 네가 가르쳐준 다정함의 각도를 떠올리고, 어떤 새벽에는 혼자 창밖을 보다가 네가 좋아하던 물빛의 이름을 중얼거리게 된다. 사랑이 끝난 뒤에도 사람 안에 남는 것이 있다면 아마 그것은 소유가 아니라 형성일 것이다. 너는 내게 없지만 너로 인해 생겨난 나는 여전히 여기 있다. 멀어지는 물살아 붙잡을 수는 없지만, 그 물살이 적셨던 마음의 자리까지 잊을 필요는 없겠지. 우리는 흘렀고 흩어졌고 멀어졌지만, 한때 같은 달빛 아래 있었다는 사실만으로도 충분히 눈부셨다. 강 위에도만 흔들리면서도 사라지지 않는 빛이여, 피아노의 물결, 첼로의 심연, 콘트라베이스의 바닥, 바이올린의 은빛 떨림이 한데 어우러질 때 나는 비로소 안다. 떠나는 것은 사랑의 부정이 아니라 사랑의 또 다른 형태일 수 있다는 것을. 흐르는 강 위에도 오래 머무는 달이 있듯 흘러간
마음 위에도 끝내 남는 빛이 있다는 것을. 고요한 강물 위로 달빛이 길게 흘러내리던 늦은 밤, 나는 조그만 배 하나에 오래된 마음을 싣고 너에게로 떠난다. 바람은 아무 대답도 하지 않았지만 물결은 이미 알고 있었다. 내가 어느 방향을 바라보는지, 누구를 끝내 놓지 못하는지. 별들은 너무 멀어서 손에 닿지 않았고, 네가 없는 세상은 생각보다 훨씬 넓고 깊고 조용했다. 그래도 나는 너를 멈추지 않았다. 너의 이름을 한번 속삭일 때마다 어둠 속에서 길이 열렸으니까. 달빛이여 나를 데려가줘. 잃어버린 약속들이 아직 숨쉬고 있는 저 수평선 너머까지. 내 두 손에 남은 체온이 모두 식어버리기 전에 한 사람을 향한 이 항해가 끝내 닿을 수 있도록 끝없이 흔들려도 가라앉지 않는 마음으로 나는 사랑이라는 이름의 바다를 건너가고 싶어. 멀어지는 육지 위로 지난 날의 후회가 안개처럼 번져도 나는 돌아보지 않고 더 깊은 밤의 중심으로 천천히 나간다. 네가 있는 곳이라면 폭풍도 길이 되고, 네가 없는 곳이라면 평온조차 황량한 사막이 되니까. 달빛이여 끝까지 비춰줘. 내가 두려움보다 사랑을 더 크게 믿을 수 있도록. 흘리는 이 배가 결국 하나의 운명이 되도록. 오늘의 외로움이 내일의 만남을 위한 긴 전주가 되도록. 새벽의 첫 물결 위에서 너와 마주하는 그 순간까지 나는 멈추지 않고 너를 향해 항해하리라. 막차를 기다리는 마지막 플랫폼 위에 혼자 서 있으면 멀어지는 전광판 불빛마저
이상하게 쓸쓸하게 느껴진다. 수많은 출발과 도착이 이곳을 스쳐 지나갔지만 오늘의 나는 아직 어느 쪽에도 완전히 닿지 못한 사람 같다. 너와 헤어지던 날도 차가운 공기가 이렇게 길게 남아 있었고 말하지 못한 문장들이 레일 위에 금속성 울림으로 떨렸다. 나는 괜찮은 척 고개를 돌렸지만 사실은 네가 떠나는 방향을 오래도록 바라보고만 있었다. 마지막 플랫폼이여 오늘 밤 나를 붙잡아줘. 아직 보내지 못한 마음이 기차보다 느리게 이별을 배우고 있으니 떠나가는 사람보다 남겨진 사람이 더 늦게 무너진다는 걸 이제야 알 것 같은 밤이다. 그래도 언젠가는 다시 어딘가로 출발할 수 있겠지. 멀리서 들려오는 낮은 콘트라베이스의 떨림처럼 내 심장도 깊은 곳에서 천천히 무너져 내린다. 하지만 내일은 언제나 앞으로 이어지고 슬픔조차 결국 누군가를 다시 만나기 위한 긴 선로가 된다. 마지막 플랫폼이여 오늘의 이별을 너무 차갑게만 남기지 말아줘. 눈물로 흐려진 불빛 너머에도 계절은 분명 오고 있으니 한 사람을 끝까지 사랑했던 기억은 짐이 아니라 방향이라고. 나는 그 사실 하나로 다시 내일을 기다려본다. 막차가 지나간 뒤의 정막 속에서도 아직 내 마음은 아주 느리게 살아 움직이고 있다. 해질 무렵 먼 바다를 바라보면 보이지 않는 곳으로 향하는 모든 마음이 생각난다. 닿을 수 없기에 더 간절해지는 것들이 있고 멀리 있을수록 더 선명하게 들리는 이름도 있고. 나는 파도 소리 위에 조용히 손을 얹어 보낸다. 네가 어디에 있든 무사하기를, 너무 외롭지 않기를. 함께 할 수 없는 시간마저도 서로를 무너뜨리는 대신 더 깊게
모든 것이 너무 평범해서 오히려 영원할 것 같던 오후가 있었다. 창가를 타고 들어오던 황금빛 햇살, 찻잔 가장자리에 맺혀있던 미지근한 온기. 책장을 넘기다가 문득 서로를 바라보고 웃던 그 짧은 순간, 우리는 그날 특별한 약속을 한 것도 아니고 세상을 뒤흔드는 말을 나눈 것도 아니었다. 그저 같은 방 안에 함께 머물며 서로의 존재가 얼마나 편안한지 조용히 확인했을 뿐이다. 그러나 시간이 지나고 보니 삶을 가장 오래 붙드는 장면은 늘 그런 평범한 순간들이었다. 눈부신 사건이 아니라 일상의 결, 거대한 사랑의 선언이 아니라 조용히 축적되던 신뢰. 그런 것들이 한 사람의 인생을 은은하게 지탱하고 있었다. 그래서 나는 그 오후를 아직도 가장 소중한 빛으로 기억한다. 피아노는 햇살이 나무 바닥 위를 천천히 미끄러지는 것처럼 맑게 흐르고, 바이올린은 먼지 입자 속에서 반짝이는 빛에 가는 선처럼 떠오르며, 첼로는 따뜻한 실내의 공기처럼 부드럽고 포근하게 감싸고, 컨트라베이스는 일상이 무너지지 않도록 바닥을 단단히 받쳐준다. 너와 나는 그때 서로를 완전히 이해하지는 못했을 것이다. 하지만 완전히 이해하지 않아도 충분히 사랑할 수 있다는 사실은 이미 알고 있었던 것 같다. 서로의 침묵을 불편해하지 않는 관계, 각자의 피로를 억지로 설명하지 않아도 되는 사이, 그런 안정은 화려하진 않지만 아주 깊다. 그리고 아주 깊은 것은 늘 늦게 깨닫게 된다. 너를 잃고 나서야 나는 우리가 얼마나 좋은 오후들을 함께 살았는지 알게 되었다. 황금빛은 해가 기울기 직전에 가장 찬란해진다는 것도 함께. 황금빛 오후여, 나의 조용한 낙원이여, 너는 왜 끝난 뒤에야 그토록 선명해지는가. 나는 네 안에서 웃고 있던 우리를 기억한다. 아무것도 두려워하지 않던 얼굴들을 기억한다. 지나간 시간은 돌아오지 않지만 그 시간 속에서 배운 따뜻함은 아직도 내 안에 남아. 누군가를 바라보는 눈빛을 바꾸고 세상을 받아들이는 손길을 바꾸고, 사랑이란 결국 이렇게 눈부시게 평범한 장면들 속에서 완성된다는 것을 알려준다. 사람은 흔히 너무 큰 슬픔만을 비극이라 부르지만 사실 가장 늦게 오는 슬픔은 사소한 행복의 부재에서 온다. 아무 일도 없던 오후 하나, 같이 있으면 그걸로 충분하던 시간 하나, 그런 장면들이 더 이상 반복되지 않는다는 사실이 오히려 더 길고 조용한 상실이 된다. 나는 이제 그 상실을 두려워하기보다 존중하려 한다. 왜냐하면 그만큼 아름다운 시간이 실제로 있었다는 뜻이니까. 아픔은 언제나 아름다움의 그림자를 데리고 오고, 그림자가 길수록 빛 또한 깊었다는 증거가 된다. 그러니 네가 떠난 지금도 나는 우리의 오후를 비극으로만 기억하지 않겠다. 그것은 내 삶이 한때 얼마나 충만했는지 보여주는 증거이며 앞으로도 그런 온기를 다시 믿을 수 있게 하는 원천이니까. 기울어지는 햇살 속에서
모든 것이 조금 더 부드러워지던 시간, 우리는 몰랐다. 그 평범한 순간이 훗날한 생을 버티게 할 만큼 오래 따뜻한 기억이 되리라는 것을. 황금빛 오여 끝나지 않는 신뢰의 빛이여, 피아노의 햇살, 바이올린의 반짝임, 철로의 온기, 콘트라베스의 평온이 서로를 감싸며 울릴 때 나는 다시 그 방 안에 앉아 있는 듯하다. 그리고 조용히 미소 짓는다. 사랑은 늘 거창해야 하는 것이 아니라 한 사람의 하루를 평안하게 만드는 방식으로도 충분히 위대할 수 있다는 것을. 오래된 서랍을 열었을 때 가장 먼저 나를 맞이한 것은 바랜 종이 냄새와 이미 지나간 계절의 조용한 먼지였다. 나는 한 장 한 장 접힌 시간을 조심스레 펼쳐보다가 네가 남긴 편지 한 통 앞에서 끝내 손을 멈추고 말았다. 잉크는 조금 번져 있었고 모서리는 세월에 닳아 있었지만 그 안의 문장들은 이상하리만큼 또렷하게 살아 있었다. 잘 지내고 있냐는 평범한 인사, 그날의 하늘이 유난히 맑았다는 사소한 기록. 내가 피곤해 보였으니 따뜻한 차를 마시라는 다정한 걱정. 사랑은 늘 거대한 선언으로만 남는 것이 아니라 이런 작은 문장들 속에 더 오래 보존된다는 사실을 나는 그 편지 앞에서 다시 배웠다. 너는 이미 오래전에 떠났지만 너의 문장은 아직 내 손 안에서 따뜻하게 숨쉬고 있었다. 피아노는 종이를 넘기는 손끝의 떨림처럼 가볍게 울리고 첼로는 읽다 멈춘 문장 뒤에 침묵을 길게 끌어안고 콘트라베이스는 세월의 무게를 낮고 깊게 깔아주며 바이올린은 편지 끝에 적히지 못한 마음처럼 위로 떠오른다. 나는 그 글씨체를 따라가며 네가 이 문장을 쓸 때 어떤 얼굴이었을지 상상한다. 웃고 있었을까? 잠시 망설였을까? 혹은 조금 울고 있었을까? 글씨의 눌림과 간격과 멈춤 사이에는 입 밖으로 다 나오지 못한 숨결들이 숨어 있었고 나는 그 숨결을 읽어내는 일만으로도 오랜 시간이 걸렸다. 편지는 이상하다.
그래서 나는 아무 말도 하지 못한 채 종이 위에 너를 한참 동안 바라볼 수밖에 없었다. 오래된 편지여, 늦게 피는 고백이여, 세월의 먼지 속에서도 왜 너는 이렇게 선명한가. 내가 잊었다고 믿었던 말들의 문을 왜 너는 단 한 줄로 다시 열어버리는가. 나는 네 문장 사이에 숨어있던 숨결을 듣고 지나간 시간 속으로 다시 한 걸음 들어간다. 돌아갈 수 없다는 걸 알면서도 그 시절의 나를 다시 한번 껴안고 싶어진다. 오래된 편지여, 사라지지 않는 손길이여, 너는 끝난 사랑이 아니라 남겨진 온도다. 만약 우리가 헤어지지 않았다면 이 편지는 이렇게까지 아름답지 않았을지도 모른다. 어쩌면 매일의 대화 속에서 쉽게 잊혔을지도 모른다. 그러나 닿지 못한 말은 이상하게 오래 반짝이고 끝내 전해지지 못한 다정함은 더 깊은 자국을 남긴다. 나는 이제야 알 것 같다. 사람은 사랑을 잃고 나서야 사랑의 문법을 배운다는 것을 함께 있을 때는 당연하게 지나쳤던 모든 순간이 멀어진 뒤에는 하나의 성소처럼 빛난다는 것을. 그러니 이 노래는 미련의 노래가 아니다. 이 노래는 내가 한때 얼마나 진심으로 사랑받았는지, 그리고 나 또한 얼마나 진심으로 사랑했는지 그 사실을 더 이상 부끄러워하지 않겠다는 다짐이다. 편지를 다시 접어 서랍에 넣더라도 이제는 내 마음까지 한부 적어두지는 않으리라. 언젠가 나도 누군가에게 이렇게 오래 남는 문장이 될 수 있을까. 시간이 지나도 사라지지 않는 조용한 위로 한 줄쯤 될 수 있을까. 오래된 편지여, 나의 늦은 봄이여, 피아노의 찬양 위에 첼로가 따뜻한 그림자를 들이우고 컨트라베이스가 세월의 바다